নবীজিয়ে ফরমাইতরা, ওবা, এখন মাতি নাই, বুঝছো নি? ডরাইও না, কিওর কিগুরে ডরাইতে আনসাদি, আন্নাল আরজা ইয়ারিসুহা ইবাদিয়াস সালিহুন। তুমরা সইজ্জা উজ্জা কররায়, ও তুমরার সইজ্জার কারণে বাকি বাড়ু বাইনু কইলাম আর কড়া ভাষার কাম নাই। ও এড়াইয়া খাওয়াইতরা। ইটা মিছা মাতিলাম নি? না, বাদে মাইকো কইবা, ইটা কি জাতির ওয়াইজ? আগ গুড়ি কুন্তা নাই, আস্তা উঠিয়া মাইকো কমেন্ট করি দিতরায়। আমি সারা আমার জীবনে কুনু মানুষর আমি বিরোধীও মাতিছি না, কম বাদ কমেন্টও করছি না, বরং কইছি, "আল্লাহ, আমি সারার পাওর ধুলা, এখন আমার ফায়দা অইবো না লস অইবো কও?" ফায়দা অইবো। ও দোয়া করি, ওলা মাতি মাতি যাইতাম, ইনশাআল্লাহ। এখন জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। জুরে জুরে লা ইলাহা ইল্লাল্লাহ। যা যেতা গড় গঠনে ইল্লাল্লাহ কইরা, আমারে তো চেষ্টা করি লইবায়। কুনু মানষর কাম কররায় নি ওতা। আমি অত দূরে থাকি, ইল্লাল্লাহ, ইটা কিতা? না, না ভাই, দুখ লাগিয়া হারছে আমার। আমি আলসি এলা মানুষ, আমি, আমার থাকি বেশি কমজোর নি? অবশ্য দুই চাইরজনে কইতরা, বাকি একটা এমনে কিরা করি মুখ দি লাড়িতরা না, এমনে ওতা দেখাইতরা না। আমি তো উপরে নাই নি, আমি দেখিয়ার মুষ্টিমেয় কয়জনে ইল্লাল্লাহ কইরা, আর বাকি কয়জনে তকি তো আর নাই। ও কল্লা দি এমনে মুল্লায় দেখউক যে আমরাও গেছি, আর বিলকুল মুখ লাড়ের না, ও ওতা করে। আমার ভাই আলিমুদ্দিন জুনাইদি সাব, আল্লাহর বন্দার জরিয়ে আমি পুরা কাছাড়ো বিস্তার অইছি। আগরতলা ধর্ম অন রইছইন, ও গ্রামর তাইন যদি ইতা অ্যান্টিবায়োটিক ফিরাকি দিতা না, তে কিবার মিস অইয়া আছিল। আছইন না নি কুনু? আচ্ছা, মাশাআল্লাহ। দেও এক তকবীর, নারে তকবীর। আলিমুদ্দিন জুনাইদি সাহাব, আল্লাহর ওলি নজরুল ইসলাম সাহাব, আল্লাহর ওলি আপনার যুক্তিবাদী সাহাব, ডাইনে বাউয়ে সামনে আলিম উলামা যা আছইন, সারার তকবীর দিলাম। জানো নি আলিম অকলর তকবীর দিলে কিতা অয়? আরশে আজিমো হনু রহমতর ফয়সালা অয়। আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলাহু, তফসির উঠাও। তফসিরে ইরফানি দেখো, হযরতে কাতাদা রাদিয়াল্লাহু তাআলা আনহু কিতা লেখছইন ইখানো। কইতাম নি, কইলে উড়াউড়ি করি। কুন আলিমান আও মুতাআল্লিমান আও মুস্তামিআন আও মুহিব্বান। হায় রে, হায় রে। ইতা যদি এক 5 মিনিট, 5 মিনিট সময় পাইতাম, তে দেওয়ানা অইগেলায় অনে। দেওয়ানা বানাইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। আল্লাহর প্রেমে যেরা মানুষ মগ্ন অয়, এই দেওয়ানা ইগুর সম্পর্ক কিতা জানো নি? অনু মারলায়, সুবহানা রব্বিয়াল আযীম, সামিআল্লাহু লিমান হামিদা, রব্বানা, তাও করলায় নমাজো, আগে কইছি দেখো, নমাজো সজ্জাত যাওয়ার বাদে এর থাকি বেশি খুশি আল্লাহর অইন না, রহমতর বিকর মালা দিয়া বিছাইয়া দেইন। ও আল্লাহ তাবারাকা ওয়া তাআলা কইরা, তুন জমিনো খালি তুড়া লড়া দিয়া 2, 4, ও যেগুনু নম্বর আছে আর কি ফরাইজর, খালি মারতে না মারতে কটলেস আমার এমনে বাসে আরশে আজিমো। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। ও ভাই, হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, দিতে পাইলে তালা দেখবে লীলার খেলা। ও ভাই, মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে ঘুচিব জ্বালা। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ। ও গামারি বাসী রাইজ সদন এই অঞ্চলর, যদি আলী আহমদ বাঁচি, আল্লায় বাঁচাইন, তে এক লাইনে লুইনে আমারে আনিও, আর দোয়া করিও, ইবার কুলাখান আগর দিনকুর ট্রেন ক্যান্সেল অর না। বিশ্বাস করউক্কা, একমাত্র ভাই নজরুল সাব আর আপনারার মায়ায় আমি আগর দিন ট্রেন করছি রে বা। আর যাবাদে তারা উঠিয়া কইছইন, "ওতা মাতলে খাবাইবো নি?" ও আল্লায় আনা ট্রেনে আমারে, আনা টিকেটে আনাইছইন ফ্লাইটর দ্বারা, আমি আর চিন্তাত গেছি না। আনিও আমারে লাইনে, আমি গৌরব করি কইয়ার না, আমার আল্লাহ জিরে সাক্ষী রাখি কইয়ার, একেবারে বেহবজ মুল্লা নায় রে বা, তুড়া অইলেও তো মাদ্রাসাত 16-17টা বছর পড়ছি। ইতা নেট আলাই যে কইতরা ইগুর ডুল, ইগে খালি ওতা কয়। কউক্কা, আমার আল্লায় কইছইন, তুন আর ডুল নায়, তুন জাগা ডুল। ও আল্লায় খালি নিতরা। ও আল্লায় খালি নিতরা, বুঝছইন নি? ও যে আমি কই ইরি ইরি বিন্যাস বা হুশ করো বেরো ধরো বা গাইল কুটনি, ইতা আল্লাহর অলি অকলর ভাষা আমি শীতালং শাহ রহমতুল্লাহ আলাইহির নাগরি বইর মধ্যে পাইছি। হয়।